다음 소식입니다. 홍역에 대한 공포가 커지고 있습니다. 홍역은 메르스 같은 중증 질병은 아니지만 전염성이 매우 강합니다. 대부분 기침과 재채기에 섞여 나오는 미세한 침방울로 전염됩니다. 이다혜 기자입니다. 경기 안산에서 3살 유아 1명이 홍역 확진을 받아 전체 환자 수가 31명으로 늘었습니다. 보건당국은 추가 환자가 나온 안산과 집단 발병 지역인 경기 시흥과 대구를 홍역 유행 지역으로 지정하고 모니터링을 강화하고 있습니다. 홍역 바이러스는 기침이나 재채기를 할 때 나오는 침방울을 통해 공기 중으로 전파됩니다. 홍역 환자 1명이 같은 공간에 있는 사람을 최대 18명까지 감염시킬 수 있을 만큼 전염성이 강합니다. 일주일에서 최대 3주까지 잠복기가 있는 데다 초기 증상이 감기와 비슷하기 때문에 홍역에 걸린 줄 모르고 외부 활동을 하다가 집단 감염을 일으킬 가능성도 있습니다. 열이 나고 발진도 없고 이제 전형적인 경우 의사가 의심을 해서 검사하는데 이미 여러 명을 퍼뜨린 상황이죠. 전염을 막기 위해선 기침 예절을 지키는 게 무엇보다 중요합니다. 코와 입을 막지 않고 공중에 하는 것은 물론 손으로 막아서도 안 됩니다. 문고리나 의자를 만지는 등 분비물을 옮겨 다른 사람에게 전염될 가능성이 있기 때문입니다. 휴지나 수건이 없다면 자신의 옷소매로 코와 입을 막아야 합니다. 당장 다음 주부터 설 연휴가 시작되면서 사람 간 접촉이 잦아지는 만큼 보건당국은 예방접종과 개인위생에 주의해달라고 당부했습니다. 채널A 뉴스 이다혜입니다.